కుక్కర్లో సింపుల్ గా కుష్కా బిర్యానీ. చికెన్ కర్రీ అవసరం లేదు, మటన్ కర్రీ అవసరం లేదు, ఉత్తదే ఇలా తినేయొచ్చు. టేస్ట్ అయితే చాలా బాగుంటుంది. డెఫినెట్లీ ట్రై చేయండి. ముందుగా కుక్కర్లో ఆయిల్ వేసుకొని బిర్యానీ ఆకు అలానే లైట్ గా స్పైసెస్ వేసుకొని ఫ్రై చేసుకోండి. ఇందులోనే ఇప్పుడు అల్లం ముక్కలు, వెల్లుల్లి, అలానే ఒక ఉల్లిపాయ ముక్కలు, ఒక 2 పచ్చిమిర్చి వేసుకొని ఒక్కసారి కలుపుకున్న తర్వాత ఇందులోనే ఒక పండు టమాటోని ముక్కలుగా కట్ చేసుకొని వేసుకోండి. అలానే కొత్తిమీర, పుదీనా కూడా వేసుకొని మళ్ళీ ఒక్కసారి సగం వరకు బాగా ఫ్రై చేసుకోండి. ఇలా ఫ్రై చేసుకున్న తర్వాత మిక్సీ జార్లోకి వేసుకొని మెత్తని పేస్ట్ లా గ్రైండ్ చేసుకోండి. ఇప్పుడు అదే కుక్కర్ లో కొద్దిగా నెయ్యిని వేసుకొని బిర్యానీ ఆకు, ఒక ఉల్లిపాయను కూడా వేసుకొని కొంచెం ఫ్రై అయిన తర్వాత ముందు గ్రైండ్ చేసుకున్న పేస్ట్, అలానే ఒక కప్పు పెరుగును కూడా వేసుకొని ఇందులోనే టేస్ట్ కు సరిపడా సాల్ట్, కొద్దిగా కారం కూడా వేసుకొని బాగా ఫ్రై చేసుకోండి. ఒక గ్లాస్ రైస్ కి 1.5 గ్లాస్ వాటర్ పోసుకొని వాటర్ లోనే పావు గంట ముందు నానబెట్టుకున్న రైస్ ను వేసేసుకోండి. వేసుకొని ఒక్కసారి నెమ్మదిగా కలుపుకొని 4 విజిల్స్ వచ్చే వరకు ఉడికించుకోండి. అంతేనండి, టేస్టీగా కుష్కా బిర్యానీ రెడీ. ఇంట్లో కూరగాయలు ఏం లేకపోయినా ఒకసారి ఇలా ట్రై చేయండి. టేస్ట్ మాత్రం ఎక్సలెంట్ గా ఉంటుంది.